އަތަމަނެންވީ ޝާޒް. އަޅުގަނޑުގެ ސުވާލަކީ، ސަރުކާރުގެ ތަރުޖަމާން ދޮންމޫ ކޮންމެ ބުރާސްފައްޗެއްގަ ބާއްވަން ވައުދުވި ޕްރެސް ކޮންފަރެންސާ، ރައީސް ޒުއިމު ހޯމާގަ ބާއްވާ ޕްރެސް މިހާރު ނުބާއްވާ ކޮންމެ ހަފްތާއަކު ކެންސަލް ވަނީ ކީއްވެތޯ؟ އާދެ، ޝާޒް ވައުދެއް ވިއްޔާމުން އެ ވައުދާ ހިލާފްވުމަކީ އަޅުގަނޑުމެންގެ އެ ލެގަސީ އިނގޭތޯ، އެއީ ރައީސް ޒުއިމުގެ ލެގަސީއެއް. އެއީ އަޅުގަނޑުމެންގެ އެ ޓްރޭޑް މާކެކޭ ވެސް ބުނެވިދާނެ. މިހާރު އަޅުގަނޑުމެން އެ ދުނިޔޭގަ ވެސް މަޝްހޫރުވެފަ އޮންނަނީ އެކަ ވައުދުވެފަ އެއާ ހިލާފްވާ ބައެއްގެ ގޮތުގަ ދެއްތޯ. ހޭމަ އެ ކޮންމެ ޒާތެއްގެ ވައުދެއް ވެވުނަސް ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން އެ ވައުދު ވީގޮތް ނޫން ގޮތަކަށް އަޅުގަނޑުމެން އެކަން ކުރާނެ އިނގޭތޯ. ދެން ތިޔަ ވިދާޅުވީ ސީދާ ވައުދެއްގެ ގޮތުގަ ވެފަ ހުރި ވައުދުތަކެއް ނޫން. އެކަމަކު އަޅުގަނޑަށް އެނގޭ ޝާޒް ތިޔަ ވިދާޅުވަނީ އެ ކޮންމެ ބުރާސްފައްޗެއްގަ ކުރާނަމޭ ކިޔާފަ ގަދަކޮށް ތިޔަ ވިދާޅުވާ ދޮންމުލެއް ދެއްތޯ. އޭނާ އެހެން ބުނެފަ އޮތީ، އެހެންވީމަ ދެން ވައުދަކަށް ވީކަންނޭނގެ. އަޅުގަނޑު ކުރިންވެސް ބުނިން އަޅުގަނޑު ވަރަށް ފޫހިވާ މީހެކޭ. އެ މާ ބޮޑަށް ފޮނުއަރުވާ މީހެއް އޭނައަކީ. އެހެންވީމަ އަޅުގަނޑު އެހާ ބޮޑަކަށް އެ ވާހަކަ ދައްކާ ހިތެއް ނުވޭ އޭނާގެ ވާހަކަ އިނގޭތޯ. ދެން އެކަމަކު ސުވާލެއް ކުރީމަ ވާނެ ޖަވާބު ދޭން ދެއްތޯ. އޭނާ އައިއްސަ އުޅުނު ގޮތުން ވެސް އަޅުގަނޑަށް އިނގޭ މީ އަދި ހަމަ އަނގައެއްކަށް މީނައަކީ އަނެއްހެން ކަމެއްވާނެ މީހެއް ނޫންކަން. މިހާރު ބައްލަވާ އަޅުގަނޑު. އަޅުގަނޑު ބުނިން ދެއްތޯ ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ އިރާދަ ކުރެއްވިޔާމު އަޅުގަނޑު ގަދަވެ ސަލާމަތުން ހުރިއްޔާމު މި އޮންނާނީ ދެއްތޯ. މި ބާއްވަނީ ނޫންތޯ؟ އެ ޝާޒްމެންނަށް މި ކެންސަލް ވެގެން އުޅެން ޖެހުނުތޯ؟ ނުޖެހޭނެ. އެމަ އެ ދޮންމުމެންނަކަށް ނުވާނެ އަޅުގަނޑުމެންނަށް މި ވާހެނެއް އިނގޭތޯ. އެމީހުންގެ ނުހުންނާނެ ގަޓެއް. އެމީހުންނަކީ ފިރިހެނުންނެއް ދެއްތޯ. އެހެންވީމަ ވާ ގޮތް އެއީ. ދެން ނުބޭއްވޭނެ އިނގޭތޯ. އެއްފަހަރު ލޮލުރޯގާ ޖެހިގެން ނުބޭއްވިދާނެ، އަނެއްފަހަރު ކޮށިއަރާގަނެގެން ނުބޭއްވިދާނެ. އެކަމް ބޮޑަށް ވާގޮތަކީ ގަޓެއް ނުހުންނާނެ ޖަވާބު ދޭކަށް އިނގޭތޯ. އަޅުގަނޑުގެ ހުންނާނެ ގަޓު ޖަވާބު ދޭން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީއްޗިހި ބޭއްވެލި ދެއްތޯ. ދޮންމުމެންނަށް ނުބޭއްވެނީ ހަމަ އެ ހަމަ އެއްކަލަ އެ ކަރިކެޔޮ ހޮޅު އެއީ ދެއްތޯ. އެ ބޭރު އޮންނާނީ ވަރަށް އޮފްކޮށް، އެތެރޭގަ ނުހުންނާނެ އެކައްޗެއްވެސް. ދެން އެ ރައީސް ޒުއިމުގެ ޕްރެސްތަކާ ބެހޭގޮތުން އަޅުގަނޑަކަށް އަނެއް އެއްޗެއް ދަންނަވާކަށް ނުވެ ކެރޭނެ އިނގޭތޯ. އެއީ ދަންނަވާނެ އެއްޗެއް ނެތިގެންނެއް ނޫން. އެ ނުލާހިކު މީހުން ވަޒީފާއިން ކަނޑާ ދުވަސްކޮޅެއް ދެއްތޯ. އަނެއްކާ 33 އިންސައްތައިގެ ތެރޭގަ އަޅުގަނޑު ވެސް ލައްވައިފާނެއްނު ދެއްތޯ. ރައީސާ ބެހޭ މާގިނަ ވާހަކަ މިހެން ދައްކަން ވެއްޖެޔާމު ކުއްލިއަކަށް ބުނެފާނެ މިހާރު ޕްރެސްތައް ބޭއްވުމު ކަންތައް ސްޓެލްކޯއާ ހަވާލު ކުރީމަ މިހާރު އަޅުގަނޑުގެ ޖޮބް ގެއްލުނީ ދެއްތޯ. އެހެންވީމަ 33 އިންސައްތަ އުޅޭ ދުވަސްކޮޅެއްގަ ވީމާ ކުޑަކޮށް ބަލާލައިގެން މި އުޅެން ޖެހޭނެ. އެހެންނޫނީ ޖަވާބު އެބަހުރި އިނގޭތޯ އަޅުގަނޑުމެންނަށް އަރުވާނެ ޖަވާބު. ދެން ޝާޒް ގަބޫލު ކުރައްވާ މީ މީހަކު އެ ދޭންބަ މީހަކާ އިންނަން ވައުދެއްވިޔަސް އެއާ އޮންނާނެ ހިލާފެއް. މިހާރުސް ބަލަ އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ އެ ވަރަށް ބޮޑު ޓްރޭޑް މާކެއް. އަޅުގަނޑުމެންނަކީ ވައުދު ވެފަ ވައުދާ ހިލާފްވުމުގެ ރެކޯޑެއް އޮތް ބައެއް. އެވަރީމަ މީހަކާ އިންނަން ވައުދުވިޔަސް، ދޭންބަން އިންނަން ވައުދުވިޔަސް، ކޮންމެ ކަމަކަށް ވައުދެއްވިޔަސް، ވައުދެއް ވެއްޖެތަ؟ ދެން ބައްލަވަނީ އިންނާނެ ކަމަށް އިނގޭތޯ. އެހެން އޮންނަ